পয়সা আমি কোনোদিন কিছু কিনাইনি। আমি যাতে গরু কিনছি বে, তুই জীবনে চউখে দেখছত না। হায় রে ফুটানি গো। এখন নিতে কিনে গরু না, হালকু নিতে, কালকে নিব। আরে ভাই, ওটা দুধ খাই যাওয়ার বয়স। ভাই, আমার গরু যে দুধ দে, অত উঠা দিলে। না রে, তোর গেছে গরু বেচাই তো না। ওইবো। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। এরে বাবাই, ইনো কিতা করো বা ভাই, বই দুইজনে বইয়া, ই কিতা বাচ্চুয়াল করো? না, তোর কাছে গরু বেচাই তো না। কিতা বা, কিতা অইছে? দুইজনর মাঝে কুনু বেড়া চলের মনে হয় না কিতা? আরে ভাই, বেড়ার কুনতা না, ও এগু গরু বেচতাম, বুঝছো, নিও দে। ও, গরু এগু বেচতায় নি তুমি? ও, তে অখন কিতা অইছে বাবা, ই গরু বেচতায় তো বেচিলতায়। ও, তখন তো ভাই বাজারো যাইতাম করি লইয়া বার অইছি। হেরে ভাই আমারে কত হাতাই আইলো। হে বুঝি গরু কিনতো। তাইন গরু কিনতা কইরা নি? আরে ভাই, হে ও কিন্তু তার লগে অইতো না। কেনে বাবা, অইতো না কেনে? না রে ভাই, হে যেতা দাম করি, তা দামে আমার বেশি অইতো না। কেনে বাবা, তান দাম হন না নি খোয়া? ইগা আকাশ পাতাল দাম কর। কিতা কও? আকাশ পাতাল দাম কর। দাম কইন? আকাশ পাতাল দাম কইলায় নি? ও, তে তো বাবা, তুমি মনে কয় বেশি কম কইলিতায়, এর লাগি তো তাইন কইরা। না রে বা, আমি কুনু নাচছে না, দাম অইছে। আমি এক জেরা কম অইছে না, আমি এক জেরা বেশি অইছে না। ব্যাংকো সব আমি কোনোদিন কিছু কিনাইনি। আমি যাতে গরু কিনছি বে, তুই জীবনে চউখে দেখছত না। হায় রে ফুটানি গো। কিতা রে বইন, ফুটানির গপ কইলায় নি? এ যদি অত গরু কিনছে রে ভাই, তে আমার গরুর দাম ঠিক মতো হয় না। ঠিক মতো কইরা না? না রে বো, ঠিক আছে, তুমিও মনে কয় রে বা ভাইয়ে রে কম কইলছো দাম, আর নায় তো আমরার ভাইয়ে ইলা কওয়ার কথা নায়। আমি ইনো রে ভাই উবাইয়া যে যা দেখছি খুঁজছি। আমি ইনো না উবাইলে আল্লাহ মানে বাজারো গিয়া। বাজারো গিয়া? না বা ভাই, বাজারো যাওয়া লাগতো না, তান গেছেও বেচিলিবায়, এক সমাধান অইযিবো, বুঝছো নি? ওরে ভাই, তুই ওগুতা মাতিয়া দিলা, দাম জিকাস না। আচ্ছা, তুমার তান দাম আগে হুনিলই, বুঝছো নি? তো আমি দাম কইমু। এরে বাবাই, হ্যাঁ? এখন তুমি কত কইরায় বেচতায়? আমি তো কইয়ার দে ভাই, 60 পাইলে ছাড়ি দিমু। 60 অইলে ছাড়ি দিবায়? আচ্ছা, 60 লাখ না হাজার? দুর বেটা, তুই আমার লগে ঢং করস নি? না বাবাই, ঢং করিয়ার না, তুমার 60 কয়, ও কইলাম লাখ না হাজার। হাজার। হাজার নি? ওহো, আর তুমি দাম কত কইছো ভাইগুর? আমি রে ভাই 50,000 কইছি। হুনছত নি রে ভাই, এক আখলর দাম কইলো। ওই, ওই বা, হুনছি তো তুমি কইরায় 60, আর তাইন খানো 15। তে দুইজনর মীমাংসা অইতো কিলা কও চাই? এখন এক কাম করো, বুঝছো নি? তুমি থুড়া কমো, আর তাইন থুড়া বাড়উক্কা। না রে ভাই, আমি আর দিতাম না। কিতা কও? আমি আর দিতাম না। আমি তো কইছি রে ভাই, তো আমার এক কুড়ের দাম। মা, তুমার এক কুড়ের দাম 60,000? 60,000। তে তো আর তাইনও তো বাড়তা নায়, তুমি যুদি থুড়া কমতায়, বুঝছো নি? তে তো তাইনও কিবান বাড়লা এনে। না রে ভাই, হে যুদি থুড়া কমে, তে আমিও বাড়মু। বাড়বায়, ওই তান সমাধান ঠিক আছে, তে রে বাবাই, এক কাম করো রে বা, আর না ইখানো সমাধান অইতো না, তুমি আরো থুড়া কমি যাও। আচ্ছা, তুই যখন কই দে, তাও থুড়া কমমু। আমি রে ভাই ও আর 1,000 টেকা কমাইছি, বালা 30,000। কিতা কও? 30,000 বালা। 1,000 কমাইয়া কত আইছে? 30,000। 30,000। আচ্ছা, তে তান সমাধান ঠিক আছে, ঠিক আছে। তুমি 30,000 অইলে বেচিলিবায়? আমি 30,000 অইলে ছাড়ি দিমু। আচ্ছা, তে রে বো, তুমি 30,000-এ দিলাইবায়? আচ্ছা, তে এক সমাধান পাইলাম, যাও। এরে বাবাই, তাইন তখন 30,000-এ দিলাইবা, বুঝছো নি? তখন তুমি 30,000-এ নিবায় নি? কিতা করবে রে ভাই? না নিয়া নু পারতাম না, নেগি। ওই, তে আর নেওগি, নেওগি, ভালা অইছে রে বা তুমার 30,000-এ, বুঝছো নি? তাইন 60,000 টেকা থাকি 1,000 কমাইয়া 30,000 আনছইন। যা, 30,000-এ দিলাইছি, আর যেতা অতা অউক। টেকা কিন্তু নগদ ছাড়াইতো না, কুনবালা দিবে বেটা? কিতা রে বো, ওরে, তুমার টাই নগদ টেকা আছে নি? বাকি তো ইয়া, গরু কিনাত বাকি গেছে নি। ও, নগদ টেকা আছে তুমার টাই না নি? আচ্ছা তে। এখন নিতে কিনে গরু না, হালকু নিতে, কালকে নিব। আরে ভাই, ওটা দুধ খাই যাওয়ার বয়স। হ্যাঁ? ভাই, আমার গরু যে দুধ দে, অত উঠা দিলে। অত উঠা দিলায়? ইয়ার বো ভাই, তে ইখান আগে কইলায় না বা। তে তো আরো 2,000 বাড়লাম এনে কিমান, দুধ দে তো আমি জানি না। নারে, আমি গরু বেচছিলাম না। এ? গরু বেচলায় না কেনে? কারণ তো আমি পাউরি রইছি, আমার গরু যে দুধ দে, ইটা আমি জানি না। জানো না? আরে ভাই, মনো আছে না, ও মনো অইছে। ও মনো অইছে। ইয়া মাবুদ, তুমি নি মনো? ও আচ্ছা, না, না, তুমি তো 30,000 ফুড়াইলায়, তাইন টেকা উকাইলা, ইতা তুমি অখন কিতার লাগি কও দিতায় নায়? আরো 30,000 বাড়াইয়া দিলাইতো। হ্যাঁ? 30,000 না, 2,000। ইয়া আল্লাহ রে বা, ও কিতা করবা, ইখান তা কইয়া বিয়াখলি করিলাইছাম, আমার বিয়াখলি, বুঝছো নি? না, আমি তাইন ইলা জানলে আমি কইলাম না এনে। সরি কইলে ইলাই 30,000-এ। আচ্ছা, তে যাও রে বাবা, সরি, সরি। ইয়া আল্লাহ, কিতা ভুলটা করছলাম আমি। সরি কইছে, নগদ ফুরাইবে না। নগদ নি? ওই নগদ টেকা দিনিও রে বা তুমি, বুঝছো নি? আচ্ছা, তে রে ভাই, সমাধান করিয়া দিলে তে আর যা ভালা থাক। আচ্ছা, তে আর ভাই ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর ভালা থাকো, হ্যাঁ?